আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আমরা সিলেটি ব্লগারর পক্ষ থেকে আমি স্বাগত জানাই সকলরে। এই মুহূর্তে একটু বাইরে বার অইছি, দেখাইমু সকলরে যে আমরা কুন জাগাত যাইয়ার, ফ্যামিলি লইয়া বার অইছি। আমার হাসান মিয়া আছইন লগে, হাসান মিয়া কিতা কিতা কররা, কিতা কিতা লইরা শপিংও গিয়া, তাইন তা দেখতা পারবায়। আর থুড়া খেয়াল আছে আমার, যাইতাম কুন জাগাত একটু জানাইলাই। একটু ইস্টাম যাইমু আটি আটি, বউয়েও লগে লগে আটবা। আর ইখানো গিয়া তুড়াতুড়ি কিছু লাগে তে করলাম, নাইলে আমার screen protector Galaxy S20, এটার স্ক্রিন প্রোটেক্টর দুইবার লাগাইলাম, দুইবার ভাঙ্গি যায়। তো এবার যাইমু একটু মাইল এন্ড গিয়া আমার এক ফ্রেন্ডর দোকানো ভালা একটা স্ক্রিন প্রোটেক্টর লাগাইমু। তে ও যাওয়ার পথে ইনশাল্লাহ সকলতা আপনারারে দেখাইমু। আর আমার আইফোন 7 প্লাসর স্ক্রিন ভাঙ্গি গেছে, ব্রোকেন অই গেছে। তে ওটারে থুড়া ঠিক করাইমু, স্ক্রিন চেঞ্জ করাইমু। তো দুইটা করমু, আপনারা দেখতা পারবা ইনশাল্লাহ। কিলা কিতা করি না করি সম্পূর্ণ দেখাইমু। এর মধ্যে দেখরা আমরা নিচে নামি গেছি, আমার বিল্ডিংর নিচেও দেখা যার হকলতা। সামনে দিয়া আছইন হাসান মিয়া, আটরা তাইন। এই এক জাম্পু দেখো, সাইকেল দৌড়াইরো। ইনশাল্লাহ বাদ বাকি আরো সামনে গিয়া দেখাইমু কিতা করলাম না করলাম। এই আমরার ঘরর ধারো একটা পার্ক আছে, ছোট পার্ক এটা, স্মল একবারে, মানে বাচ্চা কাচ্চা আইয়া অনো খেলাইন, কিতা করইন। রাউন্ড একটা গাড়ি উড়ি আমরা রাখা অয় ইখানো। আমরার ঘর তনে বারইবার আগে। আর পিছে আইয়া জিকাইলো কিতার লাগি ভিডিও করছি। তো তারে কইলাম এটা সুন্দর লাগি করছি। আর দেখতা পাররা এটা আমরা আস্তে আস্তে বারই যাইয়ার আমরার বিল্ডিং তনে। ই আস্তা এরিয়া অইলো গিয়া আমরার flat, big flat, কতটি ফ্ল্যাট আছে ইখানো। আমরার প্রতিটা ফ্ল্যাটর সাইডে দি কার পার্ক আছে, দেখউক্কা কার পার্ক, দুইটা ফ্ল্যাটর মাঝখানে একটা কার পার্ক। ইখানো দিছে সাইকেল থইবার লাগি, সাইকেল চুরি অই যাওয়ার লাগি, সাইকেল থইবার লাগি আলাদা করি তারা পার্ক কিতা বানাইয়া দিছে। আর এদিকেও পার্ক আছে, কার পার্ক। আমরার একটা সুবিধা আছে গাড়ির, যে আমরার কার পার্কিংর কুনু অসুবিধা নাই ইনশাল্লাহ। হ্যাঁ, কারণ লন্ডন যারা থাকইন এরা গাড়ি পার্কিং করলে খুব একটা সাফার করইন। না, আমরার বিল্ডিংর ই আমরার কুইন্সবারি প্লেসর ইখানো অত বেশি প্রবলেম অয় না। দেখতা পাররা ইখানো ওয়ার্নিং দেওয়া আছে, security CC camera সকলতা লাগাইল আছে। আর এই অইলো গিয়া আমরার কুইন্সবারি place start, কুইন্সবারি place E12। ইস্টামর পথে রওনা দিছি। ও, এদিকে ইস্টামর রাস্তা, আমরা আটি আটি যাইমু, কারণ আমরা দেখি দেখি যাইতাম চাইরাম। আর আটা তো বারইছি, শরীর একটু সুস্থ অইবো আটলে, ঘরো বইতে বইতে আর ভালা লাগের না, এর লাগি আটাত বারইছি। সুইট লইতা, এখান থেকে কিতা সুইট লইন। এই মুহূর্তে শপ তনে বার অই গেছি, যাইরাম আটি আটি। হাসান মিয়া লগে আছে। ইস্টাম আইছি আমরা। তো এর মধ্যে দেখরা ইস্টামর গেট দেখা যায়। এটা লাগে বাস স্টপ। ও তো ইস্টামর gate. Welcome to Eastham. Hasan মিয়া আছেন করে করে। আগে যাও, আগে যাও, আগে যাও। হাসান মিয়া আগে আগে আছইন, তাইন সুইট লইছইন, ড্রিঙ্ক লইছইন। গরমর লাগি তাইন হাফ প্যান্ট পিন্দা বার অইছইন। ওটা অইলো গিয়া শ্রীলঙ্কানর তারা পূজা করতে করে। খুব বড় এটা, খুব সুন্দর। ড্র দেখরায় নি, কত সুন্দর ড্র করছে। তারা রাইতদিন পয়সা খরচ করে। আউটসাইডে দেখউক্কা, ফুলর গাছ লাগাইছে আউটসাইডে। ও দেখা যার স্ট্যাম্প, স্ট্যাম্পও ঢুকি দিলাম আমরা। এটা আমরার বাস 147। আর এটা অইলো ট্রেনিংর বাস, ড্রাইভার ইনস্ট্রাকশন করে, ট্রেনিং দিল ড্রাইভাররে। ও বাসো মানুষ উঠরা। এটা পাপা চিকেন শপ। এটা Euston station. Welcome to Euston Station. এটা ট্রেন স্টেশন। এটা মোবাইলর শপ। স্ট্যাম্প আমরা আটতে আছি এখন কন্টিনিউয়াস। দেখাই দেখাই তোরা যাইমু। কই তনে কই যাই। খাবার দোকান এটা পাকিস্তানি। হালাল আছে, সব তো আছে। বাফেট আছে। দোকানর নাম লেখা সব ধরনের খাবার মিলে এখানে। আপনারা শপিং করছইন, কিতা কিতা করছইন, দেখাইতাম পারছি না। তানকে আইসল্যান্ডও লইয়া আইছলা। আইসল্যান্ডও তাইন রাবিনা লইছইন, আইসক্রিম লইছইন, ড্রিঙ্ক লইছইন, সুইট লইছইন, কততা লাগে তান এক্সট্রা। তো সকলতা লইলা, লইয়াও বাড়ি আইলাম। ওয়াইফ আবার তো সুপার ড্রাগো। আমরা গালর, কানর, নাকর তা কিছু লইতা। পাউডার টাউডার কিছু লাগাইলে লাগে না নি? ওটা কিছু লইতাম আইছে। আগে তো বালা বিধি আছে, কার্ড আছে। স্ট্যান্ড থেকে আস্তে আস্তে যাইরাম কি ঘরর পথে। টায়ার্ড হয়ে গেছি, যাইতাম আছলাম মাইল এন্ড, আর যাওয়া হইছে না। হাসান মিয়া আইছইন শপিং করিয়া, তানরে লইয়া শপিং করিয়া ওখানে করে যাওয়া হইব। আর মাইল এন্ড ইনশাল্লাহ কালকে মাইল এন্ড লইয়া ব্লগ করমু। মাইল এন্ড যাইমু, আপনারে দেখাইমু। তোরা ম্যাঙ্গো লইমু, দেখি তাই ম্যাঙ্গো। ম্যাঙ্গো দেখো দাম দর কিলা? 1.99 each. 7.95, two বক্সে 14 পাউন্ড। কিয়াত লইতা? তো ছুটে ওটা লইলা। তো এর লেগে 7.50 কই কিতা, 6 পাউন্ড, 5 পাউন্ড মিলে, 6 পাউন্ড মিলে। 12.50। প্রাইস দেখো তা। এ মানুষও নাই। লা, চাচা, কিতা রে? ওয়ালাইকুম সালাম। How much this one? Small box? This one? হ্যাঁ। 7 pound. ওই 6 পাউন্ড লিয়া তা every time. Every time লিয়া 6 পাউন্ড। হ্যাঁ? আপনি দি দিয়া তা লাস্ট টাইম। ये दिया होगा, लेकिन आज महंगा। প্রাইস মেহেঙ্গা কে? এরে, এটা তো দেখে লইলো। এটা দেখো, প্রাইস দেখো, কত প্রাইস। ম্যাঙ্গো বড়টা। সুইট হোগা, সুইট। बहुत स्वीट। बहुत स्वीट है। ये 1.99 each. 7 পাউন্ড একটা। আর এটা 12.50। এই মুহূর্তে আমরা স্পাইস হাট তনে তোরা chicken and chip লওয়া হইল। Spice Hut. প্রাইস দেখিলাউক্কা, grill chicken, chicken and chip, wings and chip, চিকেনের প্রাইস। Three piece chicken wings, two chips, regular 5.50. Buy five lamb doner and get one free, 24 pound. Three lamb doner with naan, three lamb doner with chips, 24 pound. তার ডিসকাউন্ট আছে। শিক কাবাব নান দিয়া 3 পাউন্ড, চিকেন দিয়া নান দিয়া 3 পাউন্ড, চিপস দিয়া six piece, six wings and chip, regular chip, drink লইয়া 3 pound, everything 3 pound আছে।